ఎంత బిర్యానీ వచ్చేసిండాం చిక్బళాపూర్కి వచ్చినట్లే లేదు మళ్ళీ షిఫ్ట్. అమ్మమ్మని వెనక్కి పంపిస్తా. కూర్చోండి. నాకు లయన్ కనిపించా. నాకు నీ కాలి నాకు నీళ్ళు వచ్చింది. నాకు నీళ్ళు కనిపించింది. డర్టీ నీళ్ళు. రండి. మేలు మా ఈడ్కరా భయ్యాపు చూడు. mau jartan Sirisha kucha kucha ఎర్రగా అయింది కదా. అయ్యో అనిపిస్తుంది. ఓ డాడీ నా దగ్గర బీచ్ లేదు, బీచ్ ఫీలింగ్.
రంగనాథ స్వామి ఇట్లా పచ్చి ఉన్నట్టు. అవునా పక్క గరుడ ఇదే జరుగుతున్నాం. అదిగో మమ్మీ చిన్న కాఫీ తీసుకుంది. చూడు కన్నా ఇంకా చేసుకో చిన్న కాఫీ ఫైటింగ్ ఆడేది. హనీ